ไปเลย โอ้ บักพริกตัวนี้แม่ โอ้ย โอ้ ผักเขียวพี่น้องเอ้ย เอาลูกตัวเฮียนเลยบัดนี้ ปัดทุ ของแท้ แม่งสิเอาไปตำแจ่วติ หว่านใส่เห็นให้ก็ผักหัวหอมหมดเลย บักพริกพี่น้องเอ้ย คนเคยกินเผ็ด ปั้นเข้าปากไปเนี่ย โอ้ งาน พี่น้องเอ้ย สวัสดีครับพี่น้องป้องปายสู่ทุกคนครับ มื้อนี้ครับพี่น้อง 4 ทุ่ม 5 ทุ่มครับพี่น้อง มื้อนี้มีทีเด็ดครับพี่น้อง มีจากช่องมาเยี่ยมมายามครับพี่น้อง มื้อนี้ คือผู้ใดครับ เอา สวัสดีครับ สวัสดีครับ โอ้ย ช่องหยังเกาะ ช่องอันปากแป๊ะๆ นี่ล่ะครับ บ่าวถนอมปากแป๊ะครับ ครับผม อันเดินทางมาว่าสิมาหาใส่ปุ๋ย เพิ่นว่าได้ยินข่าวว่าฝนส่งมาแล้วบ่ บ่แห้งบ่แล้งแล้วว่าซั่น ก็สิพอได้หว่านปุ๋ยแล้วเนาะ กันจักว่าหว่านไปโลด ได้มาแล้ว ทำตามหน้าที่ พร้อมครับนี่แหละครับ นี่ ครับผม ครับ ผู้นี้น้อยจ้อยนี่แหละครับ ครับผม ครับ พร้อมเสียงเต้ยครับ กลับจากภารกิจการงานก็มาพักผ่อน ก่อนสิกลับบ้านครับ ก็มีอาหารการอยู่การกิน สิงโตครับวัยรุ่น อาหารสิงโตคือเก่าแล้วครับ ตับ สายจวดสายลุยครับพี่น้อง ตับ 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 พี่น้อง เอาเดี๋ยวมากินก้อยเดือกนำกันเด้อครับ มื้อนี้แซ่บๆ นำกัน คืนนี้แลงนี้ครับ ใจเย็น ใจเย็นเลยครับ อยากจะบอกเลยเสี่ยป้อมว่า เอามา มาพี่น้องมา โอ้ เนี่ยงามๆ ไปมาใหม่ๆ ฮ้อนๆ มีบ่บี บ่ปุ๋ย เต้นดึกๆ เต้นดึกๆ อยู่ ของแท้เหรอ ของแท้ ของแท้ นะครับ เอา จัดไปครับพี่น้อง โอ้ย ยังเดิน จะบาดด้วย เขาเอิ้นหยังเสีย โอ้ย ยังไงนะ เดินเอิ้นเผา เอา ลองเบิ่ง เสี่ยป้อม นี่ ดีดนิ้วถ่าละท่านน่ะพี่น้องเอ้ย มา มา เอาว่าเต้งเต้ย แจ่วขมๆ บ่ติ ลองเบิ่ง เสี่ยป้อม ท่านเอาบีใส่ไปแล้วบ่ปุ๋ย บ่ได้ ท่านได้เตรียมสุกปานใดเด้ เสี่ยป้อม จูติแจ่วแซ่บดอก นี่ละ เสี่ยป้อมว่า เขามีพริก อันนี้ ว่าแต่มีพริก ว่าแต่สายเผ็ดอยู่แล้วแม่นบ่ แต่ว่ามีผักกาดเอาเฮี้ยงข้างก็พอนะ เสี่ยป้อมว่า สายขม สายขม เป็นไงเสี่ย โอ้ย กินผักกระเดาปานกินผักอันตูมฝรั่งพี่น้องเอ้ย ลูกน้องเพิ่นพอใจ ครับ ขนาดบียังบ่ถึงเลยผมว่าน่ะ โอ้ มาตรฐาน ผมว่า มาตรฐานแข็งกันวะ แข็ง ลูกพี่ลองเบิ่งนี่เด้อ ลูกพี่นี่ นี่ นี่ ลูกพี่ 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 นี่นะ สดหนึ่งลงคอแล้วนะ สดหนึ่ง บ่าวถนอม บ่าวถนอมน้อยใจบ่ดีแล้วครับพี่น้อง พอดีเพิ่นมาหว่านปุ๋ย ตัวนี้บ่ ฝนตกก็ลงมาแล้วก็ บ่ได้ปุ๋ยใส่เนี่ย มาหว่านปุ๋ยใส่เข้าใส่ เบิ่งคลิป ครับ อันทีมงานอีสานน้อยละว่าน้ำท่วมแล้วเด้อซั่น เขาบ่ได้เอิ้นดอก มาตามกระแส มา พอดี ว่าน้ำท่วมท่งแล้วว่าซั่นเลย ได้อยู่ได้กินเนาะ เดี๋ยว เดี๋ยว แม่ง เนี่ยเนาะมานี่ โอ้ บักพริกตัวนี้แม่ โอ้ย โอ้ ผักเขียวพี่น้องเอ้ย เอาลูกตัวเฮียนเลยบัดนี้ ปัดทุ ของแท้ แม่งสิเอาไปตำแจ่วติ หว่านใส่เห็นให้ก็ผักหัวหอมหมดเลย บักพริกพี่น้องเอ้ย คนเคยกินเผ็ด ปั้นเข้าปากไปเนี่ย โอ้ งาน พี่น้องเอ้ย ยำมิเลีย เจ้าน้อยนี่องค์ลงได้บาดนี่ เผ็ดพี่น้องเอ้ย เผ็ด เป็นไงจ๊ะ ลูกน้องคนขี้ลูก ตายหน้ามาไม่เซ็งเต้ย ลูกพี่ เหี้ยแตกเหี้ยแตนในงานนี่ บาดนี้องค์ลงบาดนี้ จัง จังครับ สุดยอด สุดยอดครับ แต่ว่า ความเผ็ด อัน เด็กน้อยห้ามลอกเลียนแบบเด้อนี่ เผ็ดอีหลีเด้อ เผ็ดอีหลีเด้อ พริกขี้หนูนี่ ผ่านอยู่ ผ่านบ่เสี่ย กันบ่กันเฮ็ดใจผ่านอยู่ โอ้ กันเฮ็ดแตก เป็นบ่ปุ๋ย ให้จุอ้าจุอ้า ผมบ่ได้จุอ้าที่หรอก เผ็ด เผ็ดพริกนี่ อย่าบอกเด้อ โอ้ อยากจะบอกเลยเห็นบ่ มา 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 เสี่ยหนอมมา เอาให้ทีมงานเฮ็ดแจ่วดีๆ ก่อนพี่น้อง หาต้นหอมกับต้นเนื้อมาใส่ ข้าวคั่วหอมใส่ดีๆ ก่อน หาจังเบิ่งกันครับ เบิ่งกันยาวๆ เดี๋ยวนี้มันเลย 3 ทุ่มแล้วครับ แน่ ประมาณ 5 ทุ่มกว่า ห้ามๆ ไปนี่แหละครับ ก้อยเดือก ก้อยเดือกนำกัน บ่ 4 ทุ่มครึ่ง โอ้ 4 ทุ่มครึ่งติ มาแม่ เอาซิมบ่ ซิมตัว นี่ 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 ที่ไหนนี่ การก้นดูดเลยบ่ ไอติมไม่ก้อนไหม มันบ่หวานเย็นแน่นั่น ยาเด้อเตี้ย นี่ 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 เสือ โอ้ เสี่ยป้อมเย็ดฮอดปานนั้นเด้อ บ่ อัน ปลาหลุด เสี่ยถนอมน้อยปากแปรบัดนี้ อันนี้ ให้เพิ่นว่าเมียบ้านเด้ เสือเป็นหยังจังร้องไห้ มีที่มาที่ไปเด้ เตี้ย เสือเนี่ย คันมันปั๊มงัวได้ปุ๊บนี่ มันสิเจาะอันเสือนี่ก่อนเนี่ย หมากพร้าว บ้านเฮาเอิ้นหมากพร้าวเนี่ย แม่น เพราะว่ามันกินแล้วมันแซ่บหลาย มันทั้งกินทั้งไห้ มันเหลือใจหั่นน่ะ โอ้ ก็เลยตั้งชื่อว่า ก็เลยว่าเสือร้องไห้ คือหม่องแซ่บของมัน บาดทีนี้คนก็เลยมาเลียนแบบเสือ บ่เสือร้องไห้ เอาลอง เอาลองมื้อน่ะ เป็นตาได้ให้นำบ่เนี่ย เอาอยู่ติ เออ เอาลองเบิ่ง ว่าสิสาธิตได้ซื้อบ่ได้ตัว เจ้ โอ้ย บ่แม่นเด้ ทั้งขมทั้งเขียวแล้วครับ แมงดาน้อยลงพร้อมบัดนี้ โอ้ แจ่วแบบแจ่วแมงแคงตัวนี้ แจ่วแมงแคง เป็นไง โอเคอยู่เนาะ เอา เดี๋ยวแต่งแจ่วแต่งนั่นดีๆ พี่น้อง ข้าวคั่วหัวหอมใส่ดีๆ ผู้ใดบ่ทันกิน เดี๋ยวบ่าวปุ้ยคั่นก่อน แม่น เพื่อการรับประทานง่าย ผู้ใดบ่ทันได้กินมากินเด้อว่าติ นี่ครับ มี 30 กีบ มีบักพร้าว มีตับ ครับผม อันนี้ก็อันนี้ก็ โอเคครับ ผ้าขี้ริ้วบ่พี่รุ่น บ่ พี่เด้ ผ้าขี้ริ้วมันพี่ 30 กีบมัน อันนี้ คุกคันเทน่าป่ะพี่ คันเทน่ามันขาดบ่ได้ ขาดไปแล้ว มันขาดไปแล้ว อันนี้พลาสติกเกิน เอา คันเทน่าครับ ก่อนสิกินก็เอาเพี้ยมาอูก่อนครับนี่ เพี้ยให้มันสุกก่อน แล้วจั่งสิเอาไปเฮ็ดแจ่วขมๆ สู่พี่สู่น้องเขากินครับนี่ บ่าวปุ้ย เพี้ยสุกก็ได้บ่าวปุ้ย มาเอาเพี้ยมา มา มา เดี๋ยวมันสิบกก่อน มันสิบ่ขม นี่พี่น้อง แก่นโจโก้ เดี๋ยวเบิ่งนะ คนงงๆ แล้วนี่ โอ้ แก่นโจโก้เลยพี่รุ่น ไป ไป เอา เนื้อรส เอามาเด้อพี่น้องเอ้ย จุดเจือนำกัน ข้าวฮ้อนๆ แจ่วเผ็ดๆ ขม ๆ ลำๆ อยากจะบอก โอ้ย ขมดีเนาะพี่เนาะ ขมดีเนาะ ดีแท้เออ อย่าเล็งไหลเขานะ เล็งกลับ กลับหลายกว่าเขา สิห่อกลับบ้านอยู่ ถ้ากินบ่เบิด สิดูว่าบ่าวพร้าวมัน โอ้ แม่นบ่นี่ เนี่ยรุ่น โอ้ คักเลยครับผม กินข้าวหลายมันเป็นแม่ท้องผู้เฒ่าว่าเนี่ย อยากจะบอก เออ ต้องกินกับหลาย ๆ กับหลายๆ มาพี่น้องมา แซ่บๆ เหมือนกันครับ โอ้ อยากจะบอกบ่ อีรุ่น ผมไตบ่เหลืองอยู่ตัวนี้ โอ้ ปั้นเขานี่คือตอนซ่อนใช่ไหม แม่น สวยบ่กู้บ่เหลือแก้ม มาเด้อ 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 กระเทียมโทนหัวใหญ่ๆ นี่ บ่โทนดอก แต่ว่ามันกีบใหญ่ คักขนาด แข็ง เห็นไหมครับ ยืนต้องยืนเด้อ อยู่บน มันสิบกไว้พวกกันนั่ง เรียกมาถึง ไม่เอา มันเนี่ยพวกกันนั่ง ระบบว่าให้มันยอกกันวะ เอา จัดไป ระบบเคลื่อนที่ไหม โอ้ครับ นี่ โอ้ มาตรฐานเลยครับ สดๆ เลย เป็นไงเด้อ บ่เลยครับ ดูครับ หากินยากทีเดียวเนาะ ไว้ เขาเจ้าบ่ได้ขาบ่ได้กินนะเฮา แม่น ยากว่าซั่น นี่เด้ เขาเลี้ยงนำท่งน่ะ 100 ปลา เอารถไปยัง นี่ นี่ ใบมัน 30 กีบ โอ้ย คุยแก้วครับ คุยแก้วตัว ไม่ต้องพี่ เนี่ย เดี๋ยวบ่ทันเลยบ่เนี่ย อ๋อ มึงก็เลยเหรอ บ่ผิดเนาะ ครับ โอ้ มันต้องเหมามาเป็นกระเซ้อเลยนั่น ยุ่มรถมันนวลหน่อยเว้ย โอ้ หน่อยๆ ฤทธิ์มันแรงเลยลูกพี่ ป๊าด เผ็ดกว่าพริกมันตลาดเด้ผมว่า พริกขี้หนูเขาเด้ เอา เผ็ดเนี่ย บ่เปรียง บ่เปรียงเลย หมด 2 โลแล้ว ไอ้ป้อมมากินนี่ ข้าวเดียว เผ็ดมันดี มันบ่เปรียง เนี่ย เนี่ย คนกำลังดีตัวกินเผ็ดได้ โอ้ เดี๋ยวครับ ของแท้ครับ เสียห้องไห้ เสียห้องไห้ เสกโลโซ อยากจะบอกเลย ว่า เป็นไง สิเสียวบ่เสียวลองกันนะ โอ้ แต่ละตอนพี่น้องเอ้ย ที่ลูกโดดเดียวกัน ลองดู มันบ่กิน มันบ่เฮ็ดแต่มันบ่แซ่บเด้ มันบ่ ทั้งพริกทั้งขิงบ่ติ โอ้ย ไอ้น้องต้องขอไปกันนะ โอเคอยู่ ต้องขอไปเอา แม่ว่าบ่กินข้าวเฮ็ดอื่นหาห่อให้ใครแน่พะนะ โอ้ สิว่าจั่งซั่น นั่งได้เด้อปุ่น แก้วเบิ้ล หยังแก่นเนาะ เนี่ยเส้นแตก โอ้ ครับ ครับ สุดยอด เหี่ยวแต่พอเหี่ยวเนาะ มโนมันครับ มันเอาเนี่ย มันเอาอยู่ มโนมัน ดูพี่ แม่ ยังไง ตัวครับ เนี่ย เอาเบิ่ง เอาแง่งมึงเข้ากันไหม เอาแง่ง เอาเลยครับ ต้องมองกบหมดเลย โอ้ สิว่าซ้ำกินอ้อมกลมบ่จังได๋ โอ้ ของแท้ตัวนี้ เนาะ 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 ยังอีก น้ำปลาสิเดี๋ยว มีการขันรายการนี่บ่มันนี่ เผ็ดบ่เถิงบ่ลูกพี่ มีการกินถ่าพร้อมพี่น้องเอ้ย ยำเนื้อเข้าไปก่อน ยังส่วนน้ำพริกน้ำก้น ใช่นี่ไหมครับเนี่ย แม่นคันแท้บ่ ผมว่าเพิ่นเอาคันแท้มันบ่ครับเนี่ย แม่น แต่ว่าคันแท้มันขาดแล้ว คันแท้มันบ่มีแล้ว มันเหลือแต่โศก โอ้ย ของพ่อใส่อีก เอา ผมแปรไต นี่นะ ทีเด็ด ผมไตบ่เลี้ยงสูตรเจียปั๊ม เอา จัดไป บ่ขมบ่เผ็ด บ่แล้ว นี่นะ ทีเด็ด ผงนัวเบิดกระปุกนั่นแหละ นี่แซ่บ ได้ขั้นตอนดิ โอ้ จวด หน่วยหนึ่งเผ็ดอย่างคัก รสชาติเก่า เหมือนเดิม แซ่บคือเก่า ของหน้าโจ้นะครับเนี่ย จัดให้จักบาทแล้วนะครับ เบิ่ง ฮะ คำ นี่ไหนคำหน่อยครับ คำตาตีร่องมือเดียว คำบ่โอนไว้ เอาประกัน ได้ซ้ำนี้นี่ ปากแปรปากปลด โอ้ แข็ง ผมคือสายาเหรอมันบ่ ปากยังกินบ่ได้ติ เป็นว่าวางเมียนเถียงนาหน่อยในน้ำก็เป็นไอเดียแรกที่คิดไว้เท่าบ้า เห็นต้นจิกอยู่หน้าบ่าวถนอม ขอบ่าวถนอมมึงนะวะ ขอซื้อมึงนะว่าซั่นดอก ถามซื้ออยู่พี่น้อง เราบ่ขาย เราว่าเอาไปโลดว่าซั่น ให้ซื้อเองว่า โอ้ย เห็นตัวจริงแล้วขอบคุณหลายๆ ท่านได้ไปนั่งส้มอยู่ เออ ไปส้มวิวเบิ่งแหน่ เออ ได้เสามาที อันมันยังได้ทำมันแรงหลายเลย ไปนั่งให้น้ำมาก่อน โอ้ย แต่ก็ยังดีเด้ เสียปั๊มกับเจ๊เตยเอาฝนมาฝาก ครับ พอมาฮอดแม่นเลย โอ้ แม่ท่วมตัวสั่นบ่แม่นแม่แรง โอ้ย แม่ท่วมนี่ พี่ไก่ก็ฝากแต่วันนี้บ่ได้ผลแล้ว เนาะ แม่เนาะ มาแห้งโพดบ่ครับพี่ โอ้ย เว้ย แล้วปีนี้มาบางๆ ขาดเบิด ก็ปีนี้มันบางๆ พอแล้ว ปีนี้พอดีอยู่ เราจะน้อมมาฮอดขาดนี่จากบ่ล่ะ ครับผม ซอยจุ๊พี่น้อง ข้าวอยู่ แม่งยังตกโปดอ่ะ เที่ยวแม่ปุ๋ย เอาโลดขมน้ำกันเบิดเหรอ มันสิเกี่ยมบ่ ตกโปดปานนั้น กระตกแปะนี่เป็นแม่งอันอยู่นะ ตัวน้อยโพดเจ้ ไม่ใช่คิว คุยอยู่บัดนี้มันเป็นยังไงนี่ จัดไป ครับ นี่โอ่งๆ น่ะเตียว ว่าเขาดีนะ เด้อพี่น้องเอ้ย แซ่บๆ นำกัน ก้อยเด็ก กลางคืนบ่ได้ก็อยากนำ ของข้าว แมงวัน แมงวันก็ได้ เบิ่งเวลาแล้วบ่ ไอ้รุ่น บ่เด้อ 5 ทุ่ม โอ้ อันนี้บ่ปุ้ย จวดไป จัดไป โอ้ คือพ่อผู้เพิ่นทำการทำงานรอบดึกๆ เนาะ บ่าวหนอมเนาะ เออ โอ้ย หมู่บ่าวถนอมกับเสียปั๊มกับหมู่วัยรุ่นบ่าวปุ้ยเจ๊เตยกิน โอ้ย จะแซ่บคักปานนี้ว่า อีก 10 นาที 5 ทุ่มพอดีเลย งามเลย เจ้ เวลาสมชื่อละเสียปั๊ม ก้อยเด็ก งั้น อีก 10 กว่านาทีก็เป็นมื้ออื่น ตี 4 เออ ก็เช้าบ่ ก็เช้า เป็นมื้ออื่นแล้ว สมัยอยู่แถวอนุสาวรีย์ตะกี้ต้องยามดึกๆ เลิกงานแล้วครับ เลิกจากร้านอาหารแล้ว หากินนำร้านอาหารซะก่อนหัวค่ำ เด็กมาหากินของข้าว บ่ ก้อยเด็ก บ่ อันนั้นของข้าวนี่อีหลี อันนี้เราเตี้ย สั้นเด็ดๆ ต้องไปเอาเทเวศ โอ้ แล้วก็แถวสะพานขาว เบ้า คนกรุงเทพฯ ครับพี่น้อง ป่าได้ไหม สมัยตอนเพิ่นเป็นนักจัดรายการอยู่ปุ่นเนาะ เว้านี่ โอ้ย น้ำไหลไฟมอดพี่น้องเอ้ย สมชื่อละ โอ้ แสดงว่า บ่าวถนอมน้ำลาย น้อยปากแปร เพิ่นว่า เว้าไปน้ำลายฟงจนไฟดับเลยเนาะ ปากโพด แข็ง มาเด้อ มาเด้อ เอากิน ผู้ถนัดทางกิน ผมถนัดทางเว้า บ่แล้วให้เว้าซะเถาะ ให้เว้าต่อซะเถาะ โอ้ย นอนหลับๆ นอนหลับๆ เด็กน้อย ไม่ไปไว้หลักเราข้างๆ นี่เศร้าใส่ปั๊บเลยนี่ บ่ธรรมดาเด้นี่เพิ่นเนี่ย มักคักไม่เนี่ย แต่น้อยตกสังนี่แมว ขันได้ไปใกล้ขึ้นบ่ได้ครับ เหรอ เอาไม้ไปย้อนพอนั่นละ ข้าวเดียวเต้นขึ้นฮอดปาก เออ ทุกคนมักไม้เนาะ คนมักไม้ เออ บางคนถามว่าจัดรายการวิทยุอยู่ประมาณอายุจักปี บ่าวถนอม เขาสมัครเล่นตั้งแต่อายุ 17 ปี ต่อมานี่จัดไปจัดมามันสิดังเลื่อนเขา เขาให้เซา แล้วมาตั้งหลักซะก่อน 22 ปียังเอาแค่ว่าเอาของจริงไว้ ยังมาเริ่มต้นใหม่ ยังเริ่มต้นใหม่อยู่ติ เอา นี่เริ่มต้นยามใดก็ได้คือเก่าครับนี่ เพราะว่าเต็มหลายเขียง อันนี้อยู่นี่ มันหยังครับเนี่ย ใส่ของผม มีบ่ บ่ แม่น ใส่ของผม โอ้ ไปได้เสียปั๊ม เผ็ด อยากจะบอกเลยเห็นบ่ ทั้งเผ็ดทั้งขม นี่ หน้าผากกับท้องแก่นท่อกัน แก่นท่อกันเด้ กินก็ท้องขึ้นหัวพุ่นติ อยู่เด้บ่ แก่นท่อกันแล้ว แก่นท่อกันแล้ว แก่นคือว่าแน่นแล้วนะ หน้าผากกับท้องเท่ากันมับ เพราะมันขึ้นหัวปานตั๊กแตน แก่นก็รอทีเดียว โอ้ โอ้ สดๆ ครับผมเนี่ย เดี๋ยวดูจวดคำยังไง บ่ส่งไหนไปเสียงเอาเนาะ ครับผม จุครับ ซอยจุเด็ก จุเด็กครับ โอ้ ต้องเอางามๆ สิกินแซ่บๆ คุยแซ่บๆ พวกนั้นเนาะ เป็นได้เสียน้อมกินมื้อหั่น คักอยู่ครับ บ่าวถนอมหน่อยปากแปรพี่น้อง โอ้ มาเยี่ยมบ้านถามข่าว มาหว่านปุ๋ย เฒ่ามาละแขวบ่ดีตัวเตะเขาโกอีกเรื่อยๆ เลิศโลด มันซ่อนหลาย กันตอนนี้เนี่ยฟรีหล่อนๆ ปัดรถติดตมแม่นบ่ โอ้ย ส่วนหนึ่งลงคอ ส่วนหนึ่งข้าแขว มันยังหนึ่งวานี่ ครับผม อยากจะบอกเลยเห็นบ่ ดึงกันเพราะกันละก็ปลาตีนเบ็ด อ๋อ เสียง คุ้นๆ เสียงอันทางช่องยูทูบของบ่าวถนอมหน่อยปากแปรครับพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ให้นำแน่ครับพี่น้อง เอาลองมากันนะวัยรุ่น จะปากแปรปานใดกัน ลองมากันนะ ไอ้บ่าวปุ๋ยปากกว้างจวดมือนะว่าเจ๊ รสหวานรับประทานง่ายครับ กลิ่นมันตามมามาก มามาพี่น้องมา แซ่บคือเก่า ซอยจุ เดี๋ยวให้บ่าวปุ๋ยหั่นก่อนเนาะพี่น้อง นะ จังมาจุนำกันรอบเด้อครับ บ่ต้องลาบเลยเนาะ บ่ต้องลาบ เอาแบบนี้ละ ง่ายๆ ซอยจุ กินไปกินมาหล่นบ่ แซ่บ ๆ สุดยอด พี่กำนึงเฮียกำลังแสดงอาการครับพี่น้อง โอ้ โอ้ย เฮียแซ่บอยู่นี่ คนกำลังดีเนาะ เฮีย คนบ่มีลูกมีเมียติ คือยังมีอยู่ก่อ เนี่ย บ่มี บ่มี อ๋อ แน่ บ่แม่นกันน่ะ มีอยู่ อยู่บ้านพุ้นล่ะ คนอุดมสมบูรณ์จังซั่นล่ะ ตอนนี้ไงเปล่งๆ วัยรุ่น ชิ้นใหม่ๆ ขาใหม่ๆ ครับ โอ้ย บักเผามันไหม พวกโพดฟ้าเสียงเต้นดึกๆๆๆ พุ้นล่ะ เต้นเข้าป่าพุ้นล่ะพี่น้องเอ้ย แซ่บหลาย เดี๋ยวจะไปเห็นบ่ แม่น ครับ ชิ้นสด อันนี้เสียของไห้เด้อพี่น้องเด้อ เสียพันออกมาดอก แต่ว่าไห้ก่อนเสีย อยากจะบอกเลยทางแซ่บ อยากจะบอกทางแซ่บ เข้ามา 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 มา มา ถ้าบักเกีย มา มา พี่น้องมา บักเกียไหม ถ้าบักเกียใส่ปะ ถ้าบักเกียใส่กัน เขาอยู่ที่นี่ตะเกา ชิ้นสดๆ เลยวัยรุ่น คนละคน เขากำลังเฮ็ดอยู่พอดี โอ้ สิ้นสันอย่างงามเลยตัวนี้แม่ เถียงกับพ่อมันนี่ว่าบ่อย โอ้ย ไปเถียงกับพ่อบ่ เถียงกับพ่อบ่ให้แล้วบ่ม่วนแล้วบ่ยอมแล้ว อันขมๆ นี่ว่าติ แม่น ถุงบีนี่หน่อยใส่เบิดเม็ดลิ้นพี่น้องเอ้ย นี่จะว่าผักกะแยงเด้อนี่ เขาอุ่นๆ เลยนี่ แม่นครับผม เขาอุ่นๆ ผักกะแยงครับ เอาลูกเบา แสดงว่าเริ่มเฒ่าแล้วตัวนี่ กินขมๆ นี่ น่ะ ชมความสาวนี่ เล่าความหลังนี่ น่ะ เออ พิจารณาเจ้าของเด้อ ผู้ใดก็ได้ น่ะ บ่าวปุ๋ยเฒ่าไปกัน บ่ทันเฒ่าดอก อ๋อ บ่เคย กำลังไปต่างหากกันบ่ แม่น พ่อผมนี่ เสียห้องไห้ครับนี่ เสียห้องไห้ เสกโลโซครับ เบ้า ตอนนี้กำลังเป็นตะหยอกวัยรุ่น เดี๋ยวนี้ ครับ ครับ มา มานี่ พี่น้องเอ้ย ไม่อยากจะบอกเลย เสียประมาณนะ เอา มา พี่น้องมา แซ่บๆ เอา กันครับ ยอง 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 ลูกพี่บ้าน สุดยอด สุดยอด ผู้หนึ่งขนคิงลุกอยู่ทางพี่ พี่น้องเอ้ย ใจบ่ถึง ใจบ่เต็มร้อยครับพี่น้อง การก็เราคุณ เบิ่งมือเสียมเบิ่งหมกพริกกันน่ะ ขี้หนูเขาทะละหารไว้น่ะ โถ่ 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 มันไปมองมันครับ เอากินก่อนนอน ก็กินกำลังแซ่บเนาะ เพิ่นนี่เนาะ มันเป็นยำมา ยำมา โอ้ มาเด้อ ตา กินกำลังโยว่าติ กำลังกิน กำลังกิน กำลังเป็นตะหยอก กำลังเป็นตะหยอก ครับ ครับพี่น้อง มา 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 บัดนี้มา เป็นไงบ้างปุ้ย สุดยอดครับ สุดยอดเลย มา มันเป็นหลายเสียงเลยพี่น้องเอ้ย โอ้ พี่น้องเอ้ย ยังเหลือหลายอยู่นี่ สุดยอดเลย มาเด้อพี่น้องแฟนคลับ สุหม่องสุบอนครับ 4 โลพี่น้องวัยรุ่น ซอยจุนำกัน เด็ดๆ ครับ เป็นได้เต้ย โอ้ จังเลยครับ มื้อนี้ก็ โอ้ เฮียแตก เฮียแตกเลยครับ เฮียแตกยางแตนโรงแรมวะ กินเผ็ดๆ ขมๆ แซ่บๆ แบบนี้ต้องเฮียแตกแน่ มันได้รสชาติตัว มีแนวแก้คาวจักหน่อยก็ ครับ บ่ ผม ว่ามันคักอยู่ โอ้ แน่น นี่ก็ นี่แนวแก้คาวผมเนี่ย บ่าวถนอม ได้รสชาติขนาดนี้ เอาบ่าวถนอมฝากพี่ฝากน้องไว้แน่จักหน่อยแน่บัดนี้ ก่อนสิอำลาพาจาก ครับ กินข้าวแล้วก็สิไปนอนหลับพักผ่อน บ่าวถนอมปากแปร เอาฝากไว้นั่นก็แล้วกันนะฮะ ครับ บู๊ย เออ ซื้อก็ได้ ติดตามทางช่องยูทูบ ช่องยูทูบ ครับผม พ่อใหญ่หนอม แล้วพ่อใหญ่บ่าวถนอมปากแปรนี่ล่ะ ครับ เออ อย่าลืม ท่านได้พูดได้เกิดนะเพิ่นดอก ฝากกดไลค์กดแชร์นำ ไปเรื่อยๆ เออ ฝากสู่แนว ฝากเนี่ย อันใดสมควรก็ได้ฝากสู่แนวหั่นล่ะ ฝากเนื้อฝากตัว ครับ แต่ว่าฝากฝังบ่ทันฝากดอก สิว่าวัดใดบ่สิว่าอีก ครับ เอาอย่างใดก็ขอบคุณหลายๆ ครับ แซ่บๆ ขอบคุณทีมงาน ครับ สายหน่อยมื้อนี้ ครับ เลี้ยงดูปูเสื่อขนาด เฮาก็มาฮอดบางแลงหั่นครับ ว่าสิมาหว่านปุ๋ย เออ มื้อนี้สิหว่านบ่หว่านดอก จักสิหว่านบ่หว่านดอก เพราะเพิ่น อิ่มแล้วว่าติ มันอิ่ม เอามาได้บ่าวปุ๋ยเฮา ครับ ครับ ว่าได้ครับ เสี่ยป้อมมื้อนี้ครับ ครับ ฝากกดไลค์ กดแชร์ กดติดตามครับ อีสานบางน้อยครับ มื้อนี้ไว้ส่ำนี้ครับพี่น้อง คลิปหน้าพบกันใหม่ ผมบ่าวปุ๋ยพร้อมทีมงานสู่ผู้ทุกคนครับ กล่าวคำว่าสวีดัสครับผม สวัสดีครับ ครับ สวัสดีครับผมครับ สวัสดีครับ สวัสดีครับ ครับผม พูดหลายๆ ครับ โอ้ แน่น